আসসালামু আলাইকুম গরম হুজুর, ভালা আছইন নি? ওয়ালাইকুম আসসালাম জনাব, কিতা আপনার নাম? আমার নাম, গরম হুজুর, আমার নাম অইলো হানিফ। আসসালামু আলাইকুম গরম হুজুর, ভালা আছইন নি? ওয়ালাইকুম সালাম জনাব, আপনার নাম কিতা জনাব? আমার নাম রুশেল আহমদ হুজুর। ওকে। জনাব, তাড়াতাড়ি কউক্কা, আমার গেছে খুব মানুষ অকল আইছইন, খুব বেশি আইছইন, খুব ব্যস্ত জনাব, খুব একটু তাড়াতাড়ি করউক্কা আপনারা। আমার সমস্যা অইলো, হুজুর, আমার সমস্যাটা। আচ্ছা, হানিফ সাব, আপনার গেছে একটু বাদে ওই রুশেল সাবর কথাটা একটু থুড়া হুনিলাই, কউক্কা চাইন। জি, আচ্ছা, জি, আচ্ছা। হুজুর, আপনারে ফোন দিছি আমি, আমি হুনছি আপনে আতরঙ্গাইয়া বুলে কইলিতা পারইন কিতা সমস্যা না সমস্যা, তে আপনে একটু আতরঙ্গাইয়া আমার সমস্যাটা কিতা কইতা। আচ্ছা, আচ্ছা, আচ্ছা। ওকে জনাব, একটা সেকেন্ড। আপনার ফুল নাম কিতা? রুশেল আহমদ? জি, জি, হুজুর। আচ্ছা। জনাব, আপনার সকলতা তো আমার আতো আছে। আপনে একটু লক্ষ্য করিয়া হুনউক্কা, আমি সমস্যাটা আপনার কইয়া যাই, আপনে খালি হা বা না একটু থুড়া কইবা খালি। আপনে স্বপ্নো ডরাইন নি জনাব? জি হুজুর, এর লাগি আমি আপনার গেছে ফোন দিছি। আমি তো স্বপ্নর মাঝে খুব ডরাই হুজুর। মানে খুব আবুল তাবুল স্বপন দেখইন স্বপ্নর মাঝে? জি, জি হুজুর। রাত্রে কিছু যে সময় স্বপন দেখইন, আপনার জানে কিছু বাইরায় নি? রাত্রেও বাইরায় হুজুর, দিনর মাঝে জানর মাঝে খালি ধরফরি, ধরফরি, ডর ডর করে হুজুর। জানে কাঁপে, জানে কাঁপে। ও জানে খালি ধরফর, ধরফর করে। মাঝে মধ্যে কিছু মাথা বেদনা থাকে? আখতা আখতা একটু মাথা ঘুরায়। মানে আখতা আখতা আপনার মাঝে মাথা বেদনা করে? জি হুজুর, জি। কিছু কিছু সময় আছে আপনার পেটো একটু থুড়া চিনচিনাই বেদনা করে ডাইন সাইডেদি? অয়, মাঝে মাঝে অয়, অয় হুজুর। সব সময় খালি আপনে অশান্তির মাঝে থাকইন। ওই একটা অশান্তি ফশান্তি ভাব অল টাইম। বুঝতাম পারছি, বুঝতাম পারছি। তাইলে আপনার ইটা সমস্যা ওই সমাধান অইযিবো ইনশাআল্লাহ। যদি আপনে আমার কথা মতো কাজ গুছিন করিলাইন, সবটা সমস্যার সমাধান অইযিবো। আপনে আমি কইছি না আমার কিতা সমস্যা, আপনে যে আতরঙ্গাইয়া কইলিছইন আমার কিতা সমস্যা, তে আমার গেছে লাগের হুজুর আপনার কিছু আমার ইটা কমি যিবো, আমার লাগি ইটা কিচ্ছু না। আমার কত হাজার হাজার মানুষ, ও তো আপনারারে সময় দিও না নি আমি, আরো লাইন ধরা মানুষ, মানে আপনারটা শর্টকাট করিলাই আমি তারা। আচ্ছা হুজুর। আপনার তিনটা চালান লাগবো। বুঝছি। তিনটা চালানে আপনার খরচ আইবো প্রায় 30,000 টেকা। টেকা কুনু সমস্যা নাই হুজুর, জানো শান্তি পাইলাই। আর একটা জিনিস অইলো গিয়া আপনার লাগবো, আপনার একটা মাইনষা করা লাগবো, আপনার মাইনষাটা আদায় করা লাগবো। মাইনষাটা অইলো গিয়া আপনার এক কালার একটা খাসি দিতে অইবো আপনে, নিখুঁত এক কালার অইতে অইবো। তো আপনে যদি ওগুলা আপনে দিলাইন, আর আপনারে যে কয়েকটা তাবিজ দিমু আমি, আমার লেখিয়া দিমু ইটা সবটা, আপনে ওগু করিলে ইনশাআল্লাহ আপনার এক সপ্তাহ ভিতরে আপনে শান্তি পাইলিবা। তে মাইনষা তো কইলা হুজুর, চালান তিনটা আমি দিতাম না, ইটা আপনে দিলাইবা। চালান ইটা আপনে পারতা না, আপনে ডরাই যিবা ইটা জিনিস অকল। ইটা অনেক জাগাত দেওয়া লাগে, চালান অকল না ছাড়া লাগে, ইটা আপনারা পারতা নায়, ডরাই যিবা। কেনে ইটা দেওয়াত গিয়া অনেক বাধা সৃষ্টি করে। তো ওইগুলা আমি করাইলিমু নে, আপনার লাগি সুবিধা অইবো বালা। তে হুজুর, আমি কিতা করমু নে? ও আপনার বাড়িত খাসি ওটা দিয়া, চালানের টেকা দিয়া পাঠাইলিমু নে না কিতা? আচ্ছা, তে আপনে ওটা করিলাইন যেন, আপনার সমস্যার সমাধান অইযিবো ইনশাআল্লাহ। আচ্ছা, তাবিজ উবিজ তার লগে দিয়া দিলাইন যেন সবটা, পানি পড়া, তেল পড়া, যেটা লাগে। সবটা দিয়া দিলাইমু, আপনারে কইয়া কইয়া দিমু নিয়ম, আপনে ওলা করবা, আপনার ইটা কমি যিবো। আচ্ছা হুজুর, শান্তি পাই হুজুর, তে বালা। ভাই, ভাই, ইনশাআল্লাহ, ইনশাআল্লাহ। আপনারে অন্য একটা থুড়া একটা আমি দিরাম, ফোনে দি একটা ফু দিরাম আপনারে, দেবা, একটু আরাম পাইবা। আরাম পাইবা ইনশাআল্লাহ, আপনে আরাম পাইবা। আল্লাহ হানিফ সাব ওটান যাই গি, তাইন বাক্কা সময় ধরি খাড়া, তারা আমার বাক্কা মানুষ। শান্তি, শান্তি লাগে জানোর মাঝে। জনাব, বাক্কা মানুষ আমার সামনে খাড়া। আচ্ছা হুজুর, ওকে, আসসালামু আলাইকুম। আমি এরারে একটু থুড়া দেখতাম। আচ্ছা হুজুর। জনাব, দুঃখিত, আপনারে বেশি সময় খাড়া রাখি ফেলছি। জি না, জি না, জি না। আপনার কিতা সমস্যা কুন জানি? আপনার অ্যাপয়েন্টমেন্টর লাগি আমি 6 মাস ধরি অপেক্ষা করি। পাইছি জানি ওখানে তো। খুব বিজি, ব্যস্ত, আমি ব্যস্ত থাকি, ব্যস্ত থাকি। আমি আর আসলে তো মানষে দিতেন, আপনারা জানরা কিন্তু আমার কি পরিমাণ মানুষ তখন। কতদিন চেষ্টা করছি আপনার লগে আইয়া পার্সোনাল দেখা করতাম, কিন্তু আপনার সেক্রেটারি কইলা, একটু শর্টকাট জনাব, কইলিবা আপনার কিতা দরকারটা। জি, কইলাম। আপনার সেক্রেটারি কইলা আপনে এখন অনলাইন করইন এর লাগি। তো যাই হোক, জি, জি, আমি face to face দেখতে দেখতে না, সময় দিতা পারাম না, যার কারণে অনলাইনো আইয়া দেওয়া লাগে। জি, আচ্ছা, জি, কিতা, আপনে নাম তো কইলাম, আপনে দেখউক্কা চাইন। আপনার ফুল নাম কিতা? হ্যাঁ, হানিফ। হানিফ। হানিফ মিয়া নি না আহমদ? রহমান। রহমান, রহমান। আচ্ছা, আচ্ছা, আচ্ছা। আপনার তো মনে মনে আপনে হাসরা, আপনার তো যেটার লাগি আপনে আইছইন, বুঝতাম পারছি যে না। তা আইন, আমার গেছে তো বউত জাতর কেস আইন। আপনে কিতা পাইন? আপনে একটা মেয়েরে বালা পাইন। ইয়া, আপনে কিলা জানলা? জনাব, আমার আতো সবতা জনাব। আপনে মেয়েরে চাইরা, খুব চেষ্টা কররা মেয়েরে আপনে বিয়া করতা, তারা মানের না। ইয়া, আপনে তো দেখা যায় যে গরম হুজুর, আমি কুন্তা কইলাম না আর আপনে জানিলিলা। ইয়া, আরেকটা জিনিস আছে, আপনার মেয়েটার নাম কিন্তু খুব সুন্দর নাম। আপনে তো আমার মেয়ের নামও কইছইন না আমারে। জি না, জি না, জি না। ফুলমালা, ফুলমালা। ইয়া, আপনে যে গরম হুজুর, আপনে তো আতর উঙ্গাইয়া আছাউ সবতা জানইন। জি অয়, জি অয়, ফুলমালা নাম। সবতা, সবতা জনাব, কইতাম পারি। তারা তিন বইন। অউ ইনুলা লাস্ট। জি অয়, জি অয়, জি অয়, জি অয়। আচ্ছা, এখন তো ভাইয়ে, তারার বড় ভাইয়ে মানরা না। সমস্যা নাই, কুনু সমস্যা নাই। আপনার যে মনর যে উদ্দেশ্য আমি বুঝতাম পারছি। আপনে চাইরা যে কুনু হালে আপনার ফুলমালা আপনার অইতা। জি অয়, জি অয়, জি অয়, জি অয়, গরম হুজুর, জি অয়। আমার কিতা করার? আপনে কুন জাগাত থাকইন, লন্ডন? আমি আছি, সিটির কান্দাত আছি। সিটিত আছেন। জি অয়, জি অয়। আপনার জনাব দুইটা চালান লাগবো। জি, আচ্ছা, কউক্কা, কউক্কা গরম হুজুর। আমি যেছাতা করার রাজি আছি। একটু খরচ বেশি আইবো আপনার, যদি আপনে মানইন তে আমি আপনার কইতাম। আচ্ছা, গরম হুজুর, থুড়া একটু কমাইয়া উমাইয়া কইন জানো, আমি তো রেস্টুরেন্টো কাম করি, বুঝছইন। খরচ আইবো, আপনে তো যেহেতু লন্ডন থাকইন, আপনার চালানটা দেওয়া লাগবো জনাব পাউন্ড দিয়া। পাউন্ড দিয়া। পাউন্ড দি দেওয়া লাগবো। তে দুই চালানে আপনার আইবো 170, 170 কইরা আইবো আপনার দুইও চালান। 170, 170। গরম হুজুর, আমি রাজি আছি। আমি যদি আমার ফুলমালারে পাইলাই, রাজি আছি আমি। আর আরোটা আপনার মাইনষা থাকবো, একটু বড় কইরা একটা মাইনষা আপনার দিতে অইবা। আচ্ছা, আচ্ছা, কউক্কা চাইন, কিছু গরিব গুরারে কিতা এই খাওয়াইর লাগে, এটা এতিমখানাত খাওয়াইতে অইবা আপনার। আপনে এক কালার একটা বড় দেখি একটা গরু দেওয়া লাগবো। এক কালার? এক কালার অইতে অইবো। কি জাত কালার? হুজুর কউক্কা চাইন। ধরলেন আপনার কালা অইলে একটু বালা অয়। আচ্ছা। কালা অইলে একটু বালা অয়। আর আপনারে কিছু তাবিজ দিমু আমি, ওই দিনে মেয়ের যে ঘর আছে। জি। মেয়ের ঘরর যদি সামনে কুনু গাছ থাকে, গাছর মাঝে তাবিজটা লটকাই রাখি দিবা আপনার। আছে, আছে, গাছ আছে একটা। আরোটা তাবিজ দিমু আপনার। মেয়ে যে ঘরর যে দরজা মুখা বারাইবো, দরজার ঠিক সামনে আপনে অনে একটু থুড়া গাত কইরা তাবিজটা রাখি দিবা। আচ্ছা। আপনার আর কিচ্ছু করা লাগতো নায়। দেখবা, আপনার মেয়ের যেরা যেরা আছইন কেনে, অরাজি যেরা আছইন, সব রাজি অইযিবা। ইটা 2 সপ্তাহর ভিতরে আপনার ইটা কাম অইযিবো। হাছাউ কইরা নি হুজুর? হুজুরর তো হুনছইন বউত নাম শাম আছে আপনার হুজুর। গরম হুজুর তো আমার এমনে মানষে ডাকে না। আমি কামটা করি গরম। আপনার কথা আমি হুনছি, এর লাগি তো আপনার গেছে আই না। আপনে তো দেখইন যেনে আতর দি হুঙ্গাইয়া সবতা কইলতা পারইন। তাইলে জনাব, আজকে তো ইটা ফল পাইলাম। আপনে বুঝতা পারছইন আমি কিতা কইতাম পারছি, আপনে কইবার আগে আপনার সকলতা আমি কইলিছি। জি অয়, জি অয়। আমি রাজি আছি, আপনে প্রসেসটা আরম্ভ করিলাউক্কা। আর কোন দিন আপনে আগামী কাইল আমার যে সেক্রেটারি আছইন, যোগাযোগ কইরা আপনার ফিস কিন্তু আপনে দিলাইবা, আপনার কাম শুরু অইযিবো। 2 সপ্তাহ বাদে ইনশাল্লাহ দেখবা আপনার সবতা রেডি। জি আচ্ছা, জি আচ্ছা হুজুর, আমি কাইলকু ফোন দিমুনে, তে আপনার সময় নষ্ট হুজুর, জনাব, অনে দিও সাবরে কইরাম, আমি আসলে রাখি দিতাম না, আমার কাছে প্রচুর মানুষ। আপনে যে ফু দিছলা, একটু শান্তি পাইছি, আরোটা যাইবার সময় একটা ফু দিয়া লাইন গরম হুজুর। প্রচুর মানুষ জনাব, আমি খুব কষ্ট কইরা মানে অনলাইন মানষরে সময় দেওয়া লাগে। আমি দিনে কেউরে তাবিজ লেখিয়া দিতাম এমনে আতর মাঝে, ই টাইম নাই। আমি অনে হোয়াটসঅ্যাপর মাঝে দিলাই, মানে কিছু কিছু তাবিজ অকল হোয়াটসঅ্যাপর মাঝে দিলাই। এর মাঝে অনলাইন গরম হুজুর, আপনার অসংখ্য ধন্যবাদ আমরারে দেখার লাগি। গরম হুজুর, একটা ফু দিলাইন শেষ মেশ। আপনারে হানিফ সাবরে একটা আমি এই হোয়াটসঅ্যাপর মাঝে ফাটাইমু একটা তাবিজ, ওগুলা আপনার ডাইন আতর মাঝে রাখি দিবা আপনে। জি আচ্ছা। দেখবা নে যত সময় দেখা অইবো, খালি দেখবা, খালি আপনার দাঁড় ছাড়তা নায় আর। জি আচ্ছা, জি আচ্ছা, ধন্যবাদ, ধন্যবাদ। ঠিক আছে, আর রুশেল সাব, আপনারে আমি ইনশাল্লাহ এখন আমি আপনারে একটা তাবিজ দিমুনে আপনার হোয়াটসঅ্যাপো চাইরা, ওগুতা প্রিন্ট কইরা নানি আপনে পানির মাঝে মিশাইয়া আপনে ওগুতা খাইবা, দেখবা 1 সপ্তাহর ভিতরে এটা আপনে আরাম পাইবা। ঠিক আছে হুজুর। রাখি দেই জনাব অকল। জি বড়, জি, জি, জি বড় হুজুর। দুঃখিত, দুঃখিত, আমি আর টাইম দিতা পারতাম না। ওকে, আসসালামু আলাইকুম বড় হুজুর, ভালা থাকউক্কা। বড় হুজুর ভালা থাকবা, বড় হুজুর ভালা থাকবা। ওকে জনাব অকল, আসসালামু আলাইকুম। ওকে, ওকে, বড় হুজুর, ওয়ালাইকুম আসসালাম। ওয়ালাইকুম আসসালাম।